อุ๋งอิ๋งเล็งเต็มที่ เมื่อพ่อไก่ทำแบบนี้ พ่อไก่เฮ็ดหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล ในช่วงบ่ายโมงกว่าๆ ครับพี่น้องป้องปายมิตรหมอแคนแฟนหมอลำ สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาดน้อยอุ๋งอิ๋งสู่คู่สู่คนเด้อครับเด้อ พามาเบิ่งวิวในช่วงยามบ่ายครับ กับบรรยากาศ แดดจัดจ้านอยู่ แต่ว่าก็มีลมเนาะ ก็เลยบ่ค่อยหนาว โอ้ย บ่ค่อยร้อน ลมเฮ็ดให้อากาศเย็น เฮ็ดให้คนเป็นหวัดเป็นไอนี่ล่ะครับ หลายผู้หลายคนก็เป็นหวัดเป็นไอ ดูแลสุขภาพเด้อครับเด้อ เว้าไปนำให้เบิ่งบรรยากาศไปนำครับ มานั่งเล่นกับนี่แหละครับนี่ ลูกสมุน ตอนนี้บ่รู้ชื่อครับ มาอยู่ใหม่ ตอนนี้เฉาก๊วย ตอนนั้นข้าวโพด สมาชิกใหม่จักมาแต่ทางใด มาแล้วอยู่กับเฮาเลยครับพี่น้องนี่ เป็นหมาตัวแม่แต่ว่าเพิ่นเฮ็ดหมันแล้ว มันก็เลยอ้วนพี เอาหันมาเว้าเรื่องหลาน้อยอุ๋งอิ๋ง เว้าเรื่องพ่อไก่เนาะ พ่อไก่อุตส่าห์เด้อครับ ดันด้นเดินทางมาพร้อมกับรถซาเล้ง รถหอบฝัน รถขนฝัน รถในตำนานของซุปตาร์นี่ละ ก่อกำเนิดซุปตาร์มหาชน อย่างหลาน้อยอุ๋งอิ๋ง ถือว่าภาพยนตร์หรือว่าหนังเรื่องหอบฝันนี่ขาดพ่อไก่บ่ได้ ขาดพ่อไก่มันก็บ่มีหยังครับ มันบ่มีจุดต่อ เพราะว่าพ่อไก่นี่เป็นผู้พาหลาน้อยอุ๋งอิ๋งเนี่ย ไปฮ้องเพลงตามตลาดนัด ไปเปิดหมวกตามตลาดนัด ก็ถือว่าพ่อไก่นี่เป็นดาราคนสำคัญอีกผู้หนึ่ง ในเรื่องหอบฝัน บ่ต้องมีแมกอัพ บ่ต้องมีอิหยัง แต่งหน้าเอง หลาน้อยอุ๋งอิ๋งย่างมาให้กำลังใจครับ ในเมื่อเห็นพ่อไก่แต่งหน้าแต่งตาเอง ชุดเชิ้ตเตรียมมาเองเบิด คอสตงคอสตูมบ่ต้อง ถือว่าเป็นบุคลากรหรือว่าเป็นบุคคลสำคัญของหลาน้อยอุ๋งอิ๋งอีกผู้หนึ่งที่ลืมบ่ได้ แฟนคลับ FC นี่ ลืมบ่ได้ ขาดบ่ได้ เพราะว่าพ่อไก่นี่เป็นผู้จุดประกาย เป็นจุดเริ่มต้นของหลาน้อยอุ๋งอิ๋งในการฮ้องเพลงตามตลาดนัด เป็นภาพยนตร์อีกเรื่องหนึ่ง เป็นหนังอีกเรื่องหนึ่ง เฮาสิเห็นมื้อนี้เป็นซีนถ่ายทำร้องเพลงตามตลาดนัดของนักเรียน เด็กหญิงอุ๋งอิ๋ง รัตนาพร หอมหวน ใส่เสื้อโรงเรียนมัธยมบ้านโพนค้อ มัธยมต้นเนาะ สาว ม.ต้นว่าซั่นเถาะ แต่งโตออกมา ผูกโบปานลูกคุณหนู จนผู้กำกับบอกว่ามันบ่แม่น ไอ้ผูกโบนี่มันกลายเป็นนักเรียนที่หยังครับ โรงเรียนดังแล้ว เป็นลูกคุณหนู เป็นลูกคนรวยไปแล้ว ให้เอาโบออก รองท่งรองเท้าก็เฮ็ดให้มันเปื้อนๆ เสื้อผ้าก็เฮ็ดให้มันมอมๆ แมมๆ เพื่อให้มันเข้ากับความยากความจน บ่แม่นเสื้อผ้าหน้าผมใหม่เป๊ะ หน้าขาวแป้นแว่น บ่แม่นเนาะ เพราะว่าช่วงนั้นหลาน้อยอุ๋งอิ๋งกะลำบากตากตำ กำแดดกำฝนน่ะนะครับ ผิวพรรณก็ยังหมองๆ ยังบ่ซื่น ยังบ่สด บ่ใส ว่าซั่นเถาะ เมคอัพก็ต้องเฮ็ดงานอย่างเต็มที่ แต่งเสื้อผ้าหน้าผมให้มันเข้ากับคอนเซปต์ในตอนนั้น ยังบ่ทันฮั่ง ยังบ่ทันมี บ่มีทั้งเงินทอง บ่มีทั้งชื่อเสียง แต่ ณ ปัจจุบันเฮาสิเห็นว่าหล้าน้อยอุ๋งอิ๋งมีเงินทอง มีชื่อเสียง ดังในระดับประเทศและนอกประเทศ กว่าสิมาถึงมื้อนี้ เรื่องหอบฝันนี่จะเป็นจุดบ่งบอก บ่งบอกจั่งใดครับ บ่งบอกความเป็นมาเป็นไปของหล้าน้อยอุ๋งอิ๋งนี่ล่ะ เป็นหนังอีกเรื่องหนึ่งที่ผมเชื่อได้เลยว่าแฟนคลับ FC สนใจและก็เฝ้าติดตาม แน่นอนในกลุ่มปิด ถือว่าเป็นการถ่ายทำกับบรรยากาศที่บ่ฮ้อน ก็สบายไปอีกอย่างหนึ่ง อากาศเย็นก็สบายครับ ถ้าฮ้อนนี่ โอ้ย จักอิหยังเนาะ ต้องใช้พัดลม มันเหงื่อออกหงุดหงิดเด้ครับ คนเฮ็ดงานแบบฮ้อนๆ เนี่ย ถ้าเฮ็ดงานแบบลมเย็นๆ สบายๆ นี่ก็เฮ็ดไปเรื่อยๆ ถ่ายทำมื้อละ 14 ชั่วโมง ก็ต้องสู้กันต่อไปครับ กว่าสิแล้ว กว่าสิอันนี้เนาะ สำหรับภาพยนตร์เรื่องหอบฝัน ในเมื่อมีเวลาว่างของหล้าน้อยอุ๋งอิ๋ง ถ้าช่วงที่เดินสาย เดินสายก็ยังบ่ทันได้หยังครับ ยังบ่ทันได้ขึ้นเวที ก็มีเวลา ถ้าเดินสายแล้วก็บ่มีเวลา ก็สิมีฉากขึ้นบนเวทีสาวน้อยเพชรบ้านแพง เป็นไฮไลท์อีกจุดหนึ่ง ที่เป็นองค์ประกอบ เป็นองค์ประกอบหยังครับ องค์ประกอบในเพลงหอบฝันมาหลังฮ้าน ถือว่าเป็นซุปตาร์ ถือว่าเป็นศิลปิน ที่แฟนคลับ FC ให้ความสนอกสนใจอย่างอุ่นหนาฝาคั่ง ให้กำลังใจอย่างแน่นเหนียว ตั้งแต่มื้อแรกจนมาฮอดมื้อนี้ แฟนคลับ FC ก็ยังฮักยังหอม ความดังก็ยังปังอย่างต่อเนื่อง กระแสบ่มีตก กระแสบ่มีลด สำหรับหล้าน้อยอุ๋งอิ๋ง ศิลปินซุปตาร์มหาชน ที่เข้ามาอยู่ในวงการบ่ทันฮอดถึง 3 ปีย้อน แต่ชื่อเสียงขจรกระจายดังไกลไปในระดับโลกได้ บ่ธรรมดาครับ ฝากติดตามครับ ภาพยนตร์เรื่องหอบฝัน อย่าลืม อย่าพลาด 30 ธันวา งานบ้านหล้าน้อยอุ๋งอิ๋ง สาวน้อยปะทะหนังฟอร์มยักษ์ฟอร์มใหญ่ คลิปนี้ฝากตอนเอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม